亂吠秋聲，忽來瞓喺蝶妖花亭，此後每多運花蝶，莫非向運花蝶影啊？哎呀，冇錯啦，冇錯啦，梗係素秋嘅魂魄附喺隻蝴蝶身上，今晚翻嚟見我哋啦！哎呀，真係冇意思啊！真係奇怪，我明明睇住隻蝴蝶飛咗落紅裙底下噶，點解忽然間唔見咗呢？素秋，你話你個魂魄去咗邊度呢？去咗邊度呢？呢位秀才郎，你開下我一句鬼魂啊，埋下我一句蝴蝶，到底你揾鬼魂啊？抑或揾蝴蝶啊？我咪揾蝴蝶咯，蝴蝶咪真係鬼魂，鬼魂咪真係蝴蝶。開講就又話運花蝶，蝶花魂一樣嘅啫。秀才郎，你既然可以話鬼魂啊，則是蝴蝶，蝴蝶則是鬼魂，咁我都可以話蝶影啊，則是紅衣，紅衣啊，則是蝶靈啊。蝶影啊，真係紅衣，紅衣真係蝶靈啊。我想問聲姑娘你病過未噶？我未病過啊。咁你死過未呢？哎呀，你咁問人嘅啫，我梗係未死過啦。你又未病過，又未死過，咁唔係啦，唔係啦。等我仲會錯咗意，以為借屍還魂添。雲拍耳隨蝴蝶渺啊，跌落得低啊蝴呀長灘啊，兩啊三聲啊，看一庭啊花月，幾鬧啊煙霞，之後誰憐我寒影流啊冷啊夜啊河咪啊花聽啊自作不聽啊命啊痴什麼也可聽啊小見啊俗真有環啊靚靚啊，有幾見有蝶花嘅望啊靚啊，大曉和明啊花景啊，只盼啊活了紅戀啊命啊，早正啊未了情啊，你啊因啊何淚啊加話冰，好似杜啊娟啊睇啊朱靚靚啊。確是杜鵑啼絕嶺啊，不夜嘛相思井啊，悲破碎了心啊靚啊，不破碎啊了心啊靚啊，是啊馬破與君啊談戀啊情啊，講啊你啊因啊情啊，話那狗啊永啊，花亭啊半數啊夜呀，我是啊蓮香啊，色玉蝦，可憐啊天啊妖啊，龍啊鳳啊歌呀，生啊思榮玉親啊曾啊會咗呀何哩那若比紅啊衣啊，誰
所有嘅話兒啊嘛，能否壓得飛那兒那迎啊風啊，更效那詩話話情啊。話話英啊，夏亦三秋看那墨井啊，紅香笑，連我福連興馬生花也不得聽曾總有肉拍紅羅定黃斷女怎生打聽紅哭天父到望靚人西任是亦有夫應平為差分也可合聽姑娘我唔怕同你講我嗰一位醉生夢死嘅意中人我都未曾見過佢噶秀才郎你唔使咁傷心嘅相信皇天不負有心人你始終都會見到佢噶我都未曾見過佢就死咗啦你見過噶未見過咧見過咧冇見過咧都話見過咯都話冇見過咯姑娘你都夠得意噶我都未曾見過嘅你夾硬加我話見過都有嘅不過你又真係幾好人嘅你想同我傾講下咁所謂人逢失而後知己就最難求我而家真係當正你好似我知己一樣知己唔知點解一個人傷心起嚟咧見到個影都易得將啲傷心往事冚唪唥講晒出嚟俾佢聽噶知己我個意中人佢叫做謝素秋佢寫俾我啲詩真係寫得好好噶唔啱我攞出嚟俾你睇下咧我唔睇我逐首讀俾你聽下咧我唔聽咧你唔聽我都要奸你聽噶啦有一首記情詩寫在桃氈上傳遞在烏海花幹定交在金冠城佢話情意逼沙菜係盡相思句不見相思人染下相思病話有一首話燈瞓夢難成收割連歌鈴分動難推連誰來到天明真係奇怪素秋俾我啲詩咧我從來都冇俾人睇過點解你會知嘅乜我呢句就係你嗰句嚟噶啦係咯係啊大抵歸國女兒雙春之句會多如此啫我靠估靠撞噶咋乜真係咁啱俾我估中咗係咯乜你靠估噶咁真係啱咯咁真係啱咯
呢一首啊，呢一首就最不長噶啦。唉，佢話明啊噃，是桃河花，只博士人啊聽，今日只上桃河花，博似秋亮啊明。最後一首記心啊聲啊，寫在紅啊羅帕花房啊初夜劫後啊，一雨露啊永啊難啊成啊，奇怪，頭先嗰兩句就話靠估啫，呢兩句有咁啱嘅，你梗係食飯神仙影啦。乜？我又啱錯啊？係來你睇下，真係奇啦吓。不過咁啊，秀才郎，好似都有話益則能屢中，咁我中其一，又難中其二呢？何況雙春句都係差唔多嘅啫。我都靠估噶咋，真係巧咯嗬。真係咁巧喎，係咯，真係咁啱啊！唉，我哭一句10分啊情啊，留得1分啊話病嘛，衰啊生啊，踢人啊聲啊，哭啊哭出啲呀聲啊，又行啊太也關啊，抹下淚呀有紅啊落啊，又啊唱啊淚再聽，你唔好喊啊！蠟燭成啊陪，不打馬地痕，仲有恨啊也可以聽啊！有聲啊心啊是一晚啊彩英啊，歸收夜閉門啊，未逢暴雨驚啊，若說一我也亦會埋身啊焉知定啊！姑娘，你未試過就唔知啫，如果唔信嘅，你就試下。哎呀，我聽見都怕啦，仲敢試咩啊？問下你呀，且看啊你要冷啊聲啊，問下你呀，有啊盼啊紅啊亂啊超啊命啊，且去啊靠啊命啊，報讀馬金啊要打呀，再呀有打啊花雨嘅情啊，不知聲啊，我令啊拋沙去啊換啊兩本經啊，着家沙歸野，自來呀養啊正啊，他話野了人啊莫說情啊，我女拍難服財，此際啊意啊失意啊情。